재채기를 할 때 bless you를 쓰는 두 가지 설이 있습니다. 우선 첫 번째는 서양에서는 재채기나 기침을 하면 영혼이 빠져나간다고 믿었기 때문이라고 합니다. 재채기를 했을 때 영혼이 빠져나가지 않도록 신의 은총을 받아 혼을 지키기 바란다는 의미로 쓰였다는 것이 첫 번째 설입니다. 두 번째는 흑사병과 관련된 설입니다. 흑사병은 당시에 모두를 공포에 떨게 했던 매우 악랄하고 무시무시한 병이었습니다. 수많은 사람들을 사망에 이르게 한 이 병의 초기 증상이 바로 재채기였습니다. 그래서 당시 교황은 누군가 재채기를 할 때마다 빠른 쾌유를 빈다는 의미에서 God bless you 라는 말을 건네곤 했고, 이는 많은 사람들에게 널리 퍼져 대략 750년쯤부터 누군가 재채기를 하면 bless you 라고 말하는 것이 관습처럼 굳어져 버렸다고 합니다. 당시에는 흑사병이 불치병과 다름없었기 때문에 흑사병 초기 증상인 재채기를 하는 사람에게 이런 긍정의 말을 해주는 것이 최선의 방법이었던 것이죠. 중세 사람들을 공포에 떨게 했던 흑사병은 이제 사그러들었지만 그 관습만은 여전히 남아있어 아직까지도 외국에서는 누군가 재채기를 하면 자연스럽게 bless you 라고 말하고 있습니다.